내 눈을 봐봐. 그래, 행복하지. 당신이라 잘해, 이 미친 인간아. 전쟁터처럼 지옥을 선물했다. 미친 짓을 넘어서서 결혼은 지옥이야? 아 진짜 짜증나게 만들어, 가만히 보면. 내 세상 노리는 거지. 날 죽이려고 그러는 거 아니야? 우리 만족 주면 좋겠어, 이렇게? 아이, 깜짝이야. 어머나! 하지마, 하지마, 결혼하지마, 선거지마. 아 왜 울어? 진영이 결혼이 꽤 됐지? 또 훈남해, 건지 싫어하고. 오소방, 일어나. 와, 내가 봤던 오소방이 아닌데? 아니, 씻기는 쟤 좀 씻었어? 금고기 뭐 사 먹으면 안 된다? 무릎 꿇어. 잘할게. 안 먹는다고 했잖아, 그러니까. 아, 나 못 살아, 진짜. 나 이혼해줬 테니까 재혼해. 너무 가혹한 거 아니지? 아, 진짜 열받는데? 내가 이혼 안 보려고 결혼 안 한다고.